얼마 후 나는 이 꽃에 대해 더 많은 것을 알게 되었다. 어린 왕자의 별에는 꽃잎이 한 겹인 소박한 꽃들이 늘 피어 있었다. 그 꽃은 거의 자리를 차지하지 않고 아무도 귀찮게 하지 않았다. 아침에 피어났다가 밤이면 조용히 시들어버렸다. 그러던 어느 날 어딘지 모를 곳에서 씨앗 하나가 날아와 싹을 틔웠다. 어린 왕자는 그 전에 보던 싹과는 전혀 다른 이 싹을 유심히 관찰했다. 어쩌면 새로운 종류의 바오밥 나무일지도 모르기 때문이었다. 그러나 그 싹은 작은 나무가 되더니 성장을 멈추고 꽃 피울 준비를 했다. 꽃봉오리가 맺힌 것을 지켜본 어린 왕자는 거기에서 어떤 기적이 일어날 것 같은 예감이 들었다. 그러나 그 꽃은 자신의 연녹색 방에 꼭꼭 숨어서 예쁘게 치장만 했다. 꽃은 세심하게 자신의 색깔을 고르고 있었다. 조심스럽게 옷을 입으며 꽃잎을 하나하나 다듬고 있었다. 그 꽃은 들판에 핀 양귀비 꽃처럼 엉망이 된 모습으로 눈뜨고 싶지 않았던 것이다. 눈부실 만큼 아름다운 모습이 되었을 때 자신을 드러내려고 했다. 정말 유염한 꽃이었다. 그렇게 그 꽃의 신비로운 치장은 며칠이고 계속되었다. 그러던 어느 날 아침, 태양이 막 떠오를 무렵 이 꽃이 세상의 모습을 드러냈다. 정성 들여 꼼꼼히 치장한 그 꽃은 하품을 하면서 말했다. 이제야 잠에서 깨어났어요. 미안해요. 내 머리가 너무 엉망이네요. 그 순간 어린 왕자는 꽃의 아름다움에 반해서 감탄을 금치 못했다. 당신은 정말 아름다워요. 그렇죠. 저는 해님과 같은 시각에 태어났답니다. 꽃은 수줍은 듯이 말했다. 어린 왕자는 그 꽃이 겸손하지 못하다는 생각이 들었다. 그러나 너무나 아름답지 않은가? 아침 먹을 시간이네. 제게 물을 좀 줄 수 있나요? 넋을 잃고 있던 어린 왕자는 뜻밖의 말에 잠시 당황하다가 맑은 물이 담긴 물뿌리개를 찾아 꽃에게 물을 주었다. 이렇게 그 꽃은 태어나자마자 까다로운 허영심을 부려 어린 왕자를 놀라게 만들었다. 어느 날은 자신이 가지고 있는 4개의 가시에 대해 어린 왕자에게 말했다. 호랑이가 날카로운 발톱을 세우고 덤벼들어도 난 끄떡없어요. 내 별에는 호랑이가 없어요. 그리고 호랑이는 절대 풀을 먹지 않아요. 어린 왕자가 반박을 했다. 전 풀이 아니에요. 꽃이 살며시 대답했다. 미안해요. 호랑이 같은 건 무섭지 않아요. 하지만 바람은 아주 질색이에요. 혹시 바람막이가 있나요? 바람이 무섭다고? 그거 참 안 된 일이군. 이 꽃은 아주 까다로운걸. 저녁이 되면 유리덮개를 씌워주세요. 이곳은 너무 추워요. 전에 내가 살던 곳은... 갑자기 꽃이 입을 다물어 버렸다. 그 꽃은 이곳의 씨앗의 모습으로 왔다. 따라서 다른 세계에 대해 알 리가 없었다. 너무나 뻔한 거짓말을 하려다
들킨 것이 부끄러웠는지 얼버무리려는 듯 헛기침을 두세 번 했다. 바람막이가 있냐고 물었는데. 찾아보려고 했는데 당신이 계속 말을 하고 있어서. 그러자 꽃은 어린 왕자에게 미안한 마음이 들게 하려는지 더 심하게 기침을 했다. 아무리 마음씨 좋은 어린 왕자지만 점점 꽃을 의심하기 시작했다. 그는 꽃이 대수롭지 않게 한 말을 심각하게 받아들이고 몹시 불쾌해했다. 어느 날 어린 왕자는 내게 자신의 마음을 솔직히 털어놓았다. 꽃의 말에 귀 기울일 필요는 없었는데 꽃이 하는 말은 들을 필요가 없다고. 꽃은 그저 바라보고 향기만 맡으면 되는 거야. 내 꽃은 내 별을 향기로 가득하게 했는데, 그런데 나는 그걸 즐길 줄 몰랐어. 그 발톱 이야기 때문에 기분이 나빴지만 불쌍하게 생각했어야 했어. 그리고 말을 이었다. 나는 그때 아무것도 이해할 수 없었어. 나는 꽃의 말이 아닌 행동을 봤어야 했어. 꽃은 내게 달콤한 향기를 선사했고 내 마음을 밝게 해주었지. 떠나지 말았어야 했는데 그 불쌍한 거짓말 뒤에 애정이 숨어 있다는 것을 알아챘어야 했는데. 꽃은 모순 덩어리거든. 하지만 꽃을 사랑하기에 난 너무 어렸어. 나는 어린 왕자가 철새들의 이동을 틈타서 그의 별을 떠나왔으리라고 생각한다. 떠나던 날 아침, 그는 그의 별을 깨끗하게 정돈했고 불을 뿜어내는 화산을 정성스럽게 청소했다. 그 별에는 불을 뿜는 화산이 2개 있었는데 그것들은 아침밥을 해먹는데 유용하게 사용되었다. 그리고 그곳에는 불 꺼진 화산도 하나 있었다. 그러나 어린 왕자의 말처럼 언제 폭발할지 몰랐다. 그래서 불 꺼진 화산도 똑같이 청소해 놓았다. 화산은 청소만 잘해주면 폭발하지 않고 서서히 규칙적으로 연기를 내뿜는다. 이곳에서 일어나는 화산 폭발은 마치 굴뚝에서 뿜어내는 연기와 같다. 물론 우리 인간들은 지구에서 화산을 청소하기에 너무 작기 때문에 화산 폭발로 온갖 어려움을 겪는 것이다. 어린 왕자는 좀 서글픈 마음으로 바오밥 나무의 어린 싹을 다 뽑아버렸다. 그는 다시는 이곳에 돌아오지 못할 거라고 생각했다. 그래서 그날 아침에는 늘 하던 일이 무척 소중하게 느껴졌다. 마지막으로 꽃에 물을 주고 유리덮개를 씌우려는 순간 눈물이 핑 돌았다. 잘 있어. 어린 왕자는 꽃에게 슬픈 작별 인사를 했다. 그러나 꽃은 아무 말도 하지 않았다. 안녕. 어린 왕자는 다시 한번 작별 인사를 했다. 그러자 꽃이 기침을 했다. 그러나 감기 때문은 아니었다. 내가 어리석었어요. 용서해줘요. 부디 행복하길 바랄게요. 어린 왕자는 꽃이 불평하지 않는 것이 놀라웠다. 그는 유리덮개를 손에 든 채 어쩔 줄 몰라 하며 멍하니 서 있었다. 이 꽃이
왜 이렇게 얌전하고 다정한지 이해할 수 없었다. 그래요. 난 당신을 좋아했어요. 당신은 전혀 눈치채지 못하더군요. 하지만 상관없어요. 당신도 나처럼 어리석었으니까요. 부디 행복하세요. 유리덮개는 그냥 놔두세요. 이젠 그런 건 필요 없어요. 하지만 바람이 불면 내 감기는 대단한 것이 아니에요. 서늘한 밤 공기는 내게 더 좋을 거예요. 난 꽃이니까. 하지만 짐승들이 나비와 친해지려면 두세 마리의 쐐기벌레는 참아야겠죠. 나비는 정말 예뻐요. 나비가 아니면 누가 나를 찾아주겠어요? 당신은 멀리 가버릴 거고. 커다란 짐승이 와도 무섭지 않아요. 난 가시가 있으니까요. 꽃은 천진난만하게 4개의 가시를 보여주었다. 그리고 말했다. 그렇게 우물쭈물하지 마세요. 떠나기로 결심했으면 어서 가세요. 꽃은 울고 있는 자신의 모습을 어린 왕자에게 보이고 싶지 않았던 것이다. 꽃은 그토록 자존심이 강했다. 어린 왕자의 별은 소행성 325호, 326호, 327호, 328호, 329호, 그리고 330호의 별과 가까이 있었다. 그래서 일거리도 없고 견문도 넓힐 생각으로 그 별들을 찾아가기로 했다. 첫 번째 별에는 왕이 살고 있었다. 왕은 자줏빛 천과 흰 담비 모피로 만든 옷을 입고 매우 검소하면서도 위엄 있는 옥좌에 앉아 있었다. 오, 신하가 한 명 왔구나. 왕은 어린 왕자를 보자 크게 소리쳤다. 순간 어린 왕자는 이상한 생각이 들었다. 한 번도 만난 적이 없는데 어떻게 날 알아보지? 어린 왕자는 왕에게 있어서 세상은 단순한 것이라는 사실을 몰랐던 것이다. 왕에게는 모든 사람이 다 신하였다. 좀 더 자세히 볼 수 있도록 이리 가까이 오라. 왕은 자신이 왕 노릇을 하게 된 것을 뽐내려는 듯이 말했다. 어린 왕자는 앉을 자리를 찾았으나 사방이 온통 멋진 모피망토로 되어 있었다. 그래서 어린 왕자는 똑바로 서 있어야 했는데 어느새 피곤이 몰려와 하품이 나왔다. 짐 앞에서 하품을 하다니 예의에 어긋난 짓이로다. 하품을 그만오라. 도저히 참을 수가 없어요. 긴 여행을 하느라 지쳤고 게다가 잠도 못 잤거든요. 그렇다면 너에게 명하노니 하품을 하라. 하품하는 사람을 본 지가 하도 오래돼서 하품하는 걸 보니 참으로 재미있구나. 자, 또 하품을 하여라. 그렇게 말씀하시니까 무서워서 하품이 나오지 않아요. 무안해진 어린 왕자가 머뭇거리며 말했다. 그렇다면 이 짐이 명하노니 어떤 때는 하품을 하고
이 어떤 때는 왕은 뭐라고 중얼거렸는데 약간 성난 목소리였다. 왕은 자신의 권위를 존중받기를 바라고 있었기 때문이다. 자신에게 불복종하는 것은 절대 용납할 수 없었다. 그는 전제군주였다. 그러나 왕은 성품이 좋은 사람이었기 때문에 타당성 있는 명령만 내렸다. 왕은 늘 이렇게 말하곤 했다. 만약 짐이 한 신하에게 물새로 변신을 하라고 명령을 내렸는데 그가 내 명령을 어긴다면 그건 그 신하의 잘못이 아니라 내 잘못이니라. 앉아도 될까요? 어린 왕자가 조심스럽게 물었다. 앉기를 명하노라. 왕은 담비 모피로 만든 긴 망토자락을 위엄있게 걷어올리며 대답했다. 그런데 어린 왕자는 한 가지 의문이 생겼다. 이렇게 작은 별에서 도대체 뭘 지배하고 있는 거지? 폐하, 외람되지만 한 가지 여쭤봐도 될까요? 내게 명하노니 물어보라. 폐하는 무엇을 다스리고 계신지요? 모든 것을 다 다스리지. 왕은 근엄한 표정으로 대답했다. 모든 것을요? 그렇지. 왕은 위엄있는 몸짓으로 자신의 별과 다른 별들을 손으로 가리키며 말했다. 그 말은 그가 전제 군주일 뿐만 아니라 우주 전체의 군주라는 의미였다. 그럼 별들도 폐하에게 복종하나요? 물론 무조건 복종하지. 불복종은 절대 용납하지 않느니라. 어린 왕자는 왕의 막강한 힘에 경탄을 금치 못했다. 만약 어린 왕자에게 그런 절대적인 권위가 있었다면 의자를 뒤로 움직이지도 않고 해가 지는 풍경을 하루에 44번, 아니 72번, 아니 100번, 200번까지도 볼 수 있었을 것이다. 순간 자신이 떠나온 작은 별이 생각나서 슬퍼진 어린 왕자는 용기를 내어 왕에게 간청했다. 해 지는 광경을 보고 싶어요. 제발 해가 지도록 명령을 내려주세요. 내가 만약 신하에게 나비처럼 이곳에서 저곳으로 날아다니라고 명령하거나 비극적인 작품을 한번 쓰라고 하거나 물새가 되라고 명령을 내렸는데도 그 신하가 명령에 따르지 않는다면 그의 잘못인가? 쥐의 잘못인가? 그야 폐하의 잘못이죠. 어린 왕자는 자신만만하게 대답했다. 맞다. 누가 됐든 가능한 것을 요구해야 한다. 정당한 권위는 합리적이어야 하느니라. 만약 네가 너의 백성에게 바다로 뛰어들라고 하면 그들은 혁명을 일으킬 것이다. 내가 복종을 강요할 수 있는 것은 내 명령이 사리에 맞기 때문이니라. 그럼 제가 해 지는 광경을 보게 해달라고 한 것은요? 한 번 한 질문은 반드시 답을 듣고야 마는 어린 왕자가 물었다. 해지는 것을 보여주겠다. 쥐임이 명령을 내리겠노라. 하지만
내 통치 철학에 따라 조건이 갖추어질 때까지 기다려라. 그때가 언젠가요? 오늘 저녁 7시 40분경이니라. 짐의 명령에 얼마나 잘 복종하는지 보게 될 것이니라. 어린 왕자는 하품을 했다. 그는 해지는 광경을 볼 수 없어 섭섭했다. 그리고 차츰 그 별에 실증이 나기 시작했다. 이제 여기에는 제가 할 일이 없군요. 떠나야겠어요. 가지 마라. 너를 대신으로 임명하겠노라. 신하가 생긴 것이 무척 자랑스러웠던 왕이 말했다. 무슨 대신인데요? 그러니까 법무 대신이니라. 하지만 누구를 재판하죠? 여기엔 재판받을 사람도 없는데요. 그건 모르는 일이니라. 주임은 아직 이 왕국을 다 둘러보지 못했느니라. 주임이 너무 늙은 데다가 마차를 세워놓을 곳도 없고 걷기에는 너무 피곤해서 못했느니라. 전 이미 둘러보았는데요. 하지만 이 별엔 우리 말고는 아무도 살지 않아요. 어린 왕자는 허리를 굽혀 별의 저편을 다시 한번 힐끗 바라보면서 말했다. 그러면 네 자신을 심판하여라. 그건 참으로 어려운 일이니라. 남을 심판하는 것보다 자기 자신을 심판하는 일이 100배, 1000배 더 힘들 것이니라. 네가 네 자신을 심판할 수 있다면 너는 분명히 현명한 사람이 될 것이다. 저는 어느 곳에서나 제 자신을 심판할 수 있어요. 그러니 저는 굳이 여기 있을 이유가 없습니다. 이 별 어딘가에 늙은 쥐 한 마리가 살고 있을 것이다. 밤이면 찍찍거리는 소리가 들리느니라. 그 쥐를 재판하여라. 경우에 따라선 그 쥐를 사형에 처해도 좋다. 그 쥐의 운명은 네 손에 달려있는 것이다. 그러나 매번 특사를 내려서 그 쥐를 구하여라. 오직 한 마리밖에 없으니 가엾게 여겨야 한다. 사형을 선고하는 건 싫어요. 그만 가봐야겠어요. 어린 왕자는 왕의 제안을 거절했다. 안 된다. 가지 마라. 어린 왕자는 떠날 채비를 했지만 왕을 슬프게 하고 싶지는 않았다. 폐하의 명령에 복종하길 원한다면 제게 합당한 명령을 내려주시기를 간청드립니다. 이를테면 1분 내에 떠나라고 명령하실 수 있잖아요. 지금이 딱 좋은 것 같은데. 왕이 어떤 말도 하지 않았기 때문에 어린 왕자는 잠시 머뭇거리다가 한숨을 내쉬고는 길을 떠났다. 그러자 왕이 다급하게 소리쳤다. 너를 짐의 대사로 임명하노라. 왕은 여전히 권위로 가득 찬 표정이었다. 어른들은 참 이상해. 어린 왕자는 길을 떠나면서 마음속으로 중얼거렸다.